ఒక హాయ్ ఫ్రెండ్స్, ఈ వీడియోలో వచ్చి మనకి సీటు ఫ్రంట్ లూజ్ నాయిస్ వస్తది కదా! ఇలా పైకి లేసిపోతూ ఉంటది కదా! దానికైతే సింపుల్ సొల్యూషన్ చెప్తాను. దానికైతే ఇక్కడ క్లాంప్ అన్నది ఒకటి ఉంటది. క్లాంప్ ఇరిగిపోద్ది. క్లాంప్ ఇరిగిపోవడం వల్ల అది క్లాంప్ ఎందుకంటే ఇక్కడ మనకి అక్కడ ట్యాంక్ కింద క్లాంప్ ఉంది కదా! ఆ క్లాంప్ అయితే కిందకైతే అయిపోయి సీట్ అయితే క్లాంప్ పైకొచ్చేద్ది. పైకొచ్చిన తర్వాత మనం దాని మీద కూర్చోవడం వల్ల క్లాంప్ అయితే కట్ అయిపోద్ది. కట్ అయిపోయిన తర్వాత మనకి అలా లూజ్ నాయిస్ వద్ది. దానికోసం అయితే ఒక ఆర్మ్ క్లాంప్‌ని మనం ఇలా ఎల్ షేప్‌లో బెండ్ చేసుకొని అదే సేమ్ క్లాంప్ పొజిషన్‌లా తయారు చేసుకొని దానికైతే 2 హోల్స్ అయితే చేసుకోవాలి. 2 హోల్స్ చేసుకున్న తర్వాత 8 ఎంఎం గాని, 10 ఎంఎం గాని బోల్ట్ అయితే పైనైతే లాగించేసాను. పైన లాగించేసిన తర్వాత నాకు కిందైతే మనకి స్కోప్ లేదు. స్కోప్ లేని దాని గురించి వుడ్ స్క్రూ ఉంటది కదా! వుడ్ స్క్రూనైతే కింద హోల్‌కైతే వుడ్ స్క్రూనైతే లాగించేసాను. లాగించేసి దాని ప్లేస్‌లో మళ్ళీ దాన్ని యాజ్ ఇట్ ఈజ్‌గా ఫిక్స్ చేశాను. చూపిస్తాను చూడండి ఎలా ఉన్నదన్నది. పర్ఫెక్ట్‌గా సెట్ అయింది. ఎటువంటి లూజ్ నాయిస్ కూడా రాలేదు. వీడియో నచ్చితే లైక్ చేయండి. ఛానెల్ సబ్స్క్రైబ్ చేయడం మర్చిపోకండి. మీ బండికి జరిగుంటే కామెంట్ చేయండి.